రాజు రైతే రాజు రైతే రాజు. ఏల్చూరు నుంచి వచ్చాం, ప్రకాశం జిల్లా సంతమాలూరు మండలం, ఆంధ్ర నుంచి వచ్చాం. అంత ఇబ్బంది ఏం లేదు, అంతా బాగానే ఉంది. ఫస్ట్లో కొంచెం అంత రేట్ ఎక్కువ చెబుతున్నారు, కంగారుగా ఉంటుంది. కాకపోతే తెలిసిన వాళ్ళు ఉంటేనే రావాలి, తెలియని వాళ్ళు ఉంటే రాకుంటే రావద్దు. అన్న మంచిగా ఉంటాడు, అన్న నెంబర్ తీసుకోమను, ఇబ్బంది ఏం లేదు. 90000999 రమేష్ గౌడ్ నా పేరు. ఈ కస్టమరు నా పాత కస్టమర్ వచ్చి తీసుకెళ్తుండే. ఇప్పుడు నా దగ్గర లేకపోయినా కానీ పక్కన వాళ్ళ దగ్గరికి వెళ్ళైనా మ్యాక్సిమం రేటే ఇప్పించాను. 2,10,000 చెప్తే 1,45,000కి ఇప్పించాను. వీళ్ళు ఏంటంటే మనం నమ్ముకొని వచ్చారు, ఎప్పటికీ రావాలి. ఈయన తరపునకి వెళ్ళి ఇంకా 2-3 రావాలని కూడా కోరుకుంటున్నా. ఈయన ఆల్రెడీ నా దగ్గర 4-5 గేదెలు తీసుకుండు, మళ్ళీ మంచిగా వెళ్ళింది కాబట్టి మళ్ళీ వచ్చిండు. ఎవరికైనా కావాలనుకున్నా నన్ను నమ్మి రండి, నేను మంచిగా ఇప్పిస్తాను. గేదెలు నా దగ్గర ఉంటే కూడా నేను అనుకున్న రేటే ఇస్తాను. అన్న అయితే ముందు రైతుకి మంచిగా చేస్తాడు, 90%. అన్న చేతనంత వరకు మంచిగా చేస్తాడు అనమాట. దాని గురించి చెప్పైతే ఇబ్బంది ఏమి లేదు. అన్న నమ్మి వస్తే మంచిగా జరిగిద్ది. థ్యాంక్ యూ. అండి, మేము ఈ దూడ కొన్నాము ఎర్రగడ్డ మార్కెట్లో. పాల వ్యాపారం చేద్దామని పెంచుకునే కోసము. ఇది ఉండేది మేము బాలాజీ నగర్ అల్వాల్ సైడ్ అండి. తీసుకెళ్తున్నాము. ఇప్పుడు 32,000కి కొనుక్కున్నాం. ఆవులు ఉన్నాయండి, ఒక 7-8 దాకా ఉన్నాయి. డైలీ 20 లీటర్స్ అట్లా కేంద్రానికి పోస్తాం. 25 రూపీస్ అట్లా, అది 15 రూపాయలు అట్లా ఇస్తారు లీటర్కి. రెంటేనండి. 8 ఉన్నాయి. ఇక 2 కొన్నాం. అంటే బర్రెల గురించి మా అక్కడ పాలు చాలా ఇవి అడుగుతుర్రు. ఇవి ఇప్పుడు పెంచుకుంటే కొంచెం పెద్దగా అవుతాయి అని మేము ఒక 3-4 ఇయర్స్ అవుతుంది. బాగుంది. ఇలాంటివి పెంచుకుంటే బాగుంటాయి, కానీ మనకి ఏంటంటే ఫస్ట్ గడ్డి అలాంటి దానా ప్రాబ్లమ్స్ ఉంటాయి కదా. మంచిగా ఉంటుంది అని చెప్తాం పెంచుకుంటే. ఇంట్లో కొంచెం ఏంటంటే ఫస్ట్లో మనకు కొంచెం నష్టం అనిపించినా కానీ ఉంటుంటా మంచిగా ఉంటుంది తర్వాత. ఏం లేదండి, చేశారంటే ముందు ముందు చేసుకుంటే బెస్ట్ కదా. అన్నీ చేసుకునే కన్నా పశువులను పెంచుకోవడం గట్ట అన్నీ బెస్ట్ కదా. తర్వాత కూడా మేమంటూ ఏంటి కూడా తెలుస్తుంది కదా బయట వాళ్ళకి కూడా. ఒకటే కాకుండా బయట వెళ్ళి ఆడుకోవడం కాకుండా ఇలా మేము కూడా చేయగలము, చెందగలము, పశువులను పెంచుకుని సాగు చేసుకోగలము అనే విలువ కూడా తెలుస్తుంది కదా. అంతేనండి, ఇంకేం లేదు తెలియజేస్తుంది. అందరికీ నమస్కారం అన్న, రైతు సోదరులందరికీ. అక్క వాళ్ళు ప్రతి వారం వచ్చి దూడలు తీసుకుంటున్నారు. వాళ్ళు నార్మల్గా వీళ్ళ లాంటి వాళ్ళు ఏమంటారు డైరీ మెయింటైన్ చేసి ముందు గ్రోత్ రావాలని వీళ్ళ త్రూ చూసుకోవాలని తెలుసుకోవాలని నేను చెప్తున్నాను. ప్రతి వారం వచ్చి తీసుకుంటున్నారు వాళ్ళు. ఓకేనా, థ్యాంక్ యూ. నమస్కారం అండి, నా పేరు రాజశేఖర్. నేను యూట్యూబ్లో చూశాను, ఇట్లా రైతే రాజు అనేది ఛానల్లో చూశాను. ఎర్రగడ్డ మార్కెట్లో ఇట్లా మనకి బర్రెలు ఆవులు దొరుకుతాయి అనేసి చూశాను. నేను కొత్తగా డైరీ ఫామ్ స్టార్ట్ చేద్దామనే ప్లానింగ్లో ఉన్నాను. సో ఒకసారి ఎలా ఉంటుంది మార్కెట్ ఏంది అనేసి నేను చదువుకున్నాను, జాబ్ చేస్తున్నాను హైదరాబాద్లో, పీజీ చేశాను, ఎంఎన్సీ కంపెనీలో జాబ్ చేస్తాను. బట్ ఆ జాబ్ను కొంచెం ఇబ్బందిగా ఉండేసి నేను డైరీ ఫామ్ పెడదామనే ఆలోచనలో ఉన్నాను. సో ఇట్లా మార్కెట్ చూద్దాము ఎలా ఉంది ఏంటి, మన ప్రైస్ ఎలా ఉంది, మీడియేటర్స్ ఎలా ఉన్నారు, ఎవరితో ఎలా మాట్లాడాలి ఏందనేసి బర్రె ఎలా సెలెక్ట్ చేసుకోవాలనేసి చూద్దామనేసి వచ్చాను మార్కెట్కి. సో గమనించాను, ఓకే పర్లేదు, ప్రైజెస్ అన్నీ బాగానే ఉంది, తీసుకోవచ్చు, రీజనబుల్ ప్రైజెస్లో ఉన్నాయనిపించింది. థ్యాంక్స్. నా ప్లానింగ్ అయితే 10 బర్రెలతో స్టార్ట్ చేసి మెల్లగా దాన్ని క్రమపద్ధతిగా పెంచుకుంటూ వెళ్దామనేసి ఆలోచనలో ఉందండి. ఉప్పల్ నుంచి వచ్చాను, నా పేరు శ్రీశైలం. మాకు 10 గేదెలు ఉన్నాయి. ఇప్పుడు మేము ఎక్కువ కుండమడుగు చింతలకుంట నుంచి తీసుకుంటాము. కొంచెం ఇక్కడ సుడిబార ఎక్కువ దొరుకుతాయనే ఆలోచనతో వచ్చినాము. సరే చూద్దాము అన్నట్టు వారం వస్తున్నాను, కానీ ఎందుకో ఇక్కడ రేట్లు ఎక్కువ చెప్తున్నారు. మామూలు బర్రె కూడా రేట్ ఎక్కువ చెప్తున్నారు, సుడి బర్రెకు పాలిచ్చేదానికి ఇంకెక్కువ చెప్తున్నారు. సుడి 60 నుంచి 70 వరకు చెప్తున్నారు. అది 3 నెలలు 4 నెలలు అట్లా ఉన్నదని కూడా చెప్తున్నారు.
సరే చూద్దాము ఒకసారి 2 చూడుబారు తీసుకుందామని ఆలోచనతో వచ్చినాము. మా ఫ్రెండ్స్ కూడా 2-3 వచ్చారు చూస్తున్నారు. నేను కూడా తీసుకుందామని ఆలోచనతో వచ్చినాము. లేదండి, మేమే చదువుకుంటాం, మేమే పాలు పోస్తాము. ఇంటింటికి తిరిగి పాలు పోస్తాం. 20 రూపాయలు నుంచి 90 రూపాయలు అట్లా అమ్ముతాము. మాకు మంచిగానే ఉంది అమ్ముకొని, కానీ రేట్లు ఎక్కువ కావడంతో పెట్టుబడికి మాకు అనుకూలంగా లేదు. అన్ని ధరలు కూడా చాలా పెరిగిపోతున్నాయి. అంటే వారం ఒక్కొక్క రేటు ఉంటుంది కదండి. ఒక వారము తక్కువ, వారం ఎక్కువ, అంటే పబ్లిక్ వచ్చే బట్టి కూడా ఉంది. సరే చూద్దాం అన్నట్టు వస్తున్నాము, కానీ 2 వారాల నుంచి 3 వారాలు కంటిన్యూగా వస్తున్నాను. కానీ ఏది కొంచెం నచ్చటం లేదు. ఈ చుడుబారం తీసుకునే బదులు పచ్చిబారం తీసుకున్నా, కొంచెం మేపుకున్నా కొన్ని పాలిస్తా అన్న ఆలోచనతో చూస్తున్నాము. ఒక 5 నెలల చుడుబారు తీసుకుందామని ఆలోచన ఉంది. 5 నెలలది కొంచెం వచ్చేసి 55,000, 50,000 అట్లా చెప్తారు. కానీ జాతి బట్టి కూడా కొనాలి కదా మనము మామూలు బారం తీసుకుపోయి మళ్ళీ 5 నెలలు 4 నెలలు జాది మళ్ళీ పాలిస్తే నమ్మకం ఉంటుందో ఉండదో తెలియదు కదా. అదే కొంచెం పచ్చి తీసుకుంటే మాత్రం జర మేపుకున్న మనకు పాలు వస్తాయి, కొంచెం మనకు గిట్టుబాటు అవుతుంది, పెట్టుబడి మనకు అనుకూలంగా ఉంటుంది. కాబట్టి కొంచెం చూస్తున్నాము, దాన్ని బట్టి తిరుగుతున్నాం. మార్నింగ్ 7కి వచ్చినాము. అంటే చూస్తా అనుకూలంగా మనకు ఓకే రేట్లు, మనకు ఓకే సరిపడా రేట్లు ఓకే అయితే తీసుకెళ్దామని చూస్తున్నాం.